ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మై షైనీ థాట్స్. దసరా స్పెషల్గా బిగ్ బిలియన్ డే ఆఫర్స్లో అమెజాన్లో ఒక ప్రోడక్ట్ని ఆర్డర్ చేసుకున్నాను. ఆర్డర్ చేసుకున్న ప్రోడక్ట్ని అన్బాక్సింగ్ చేస్తున్నాను. ఈ అన్బాక్సింగ్ వీడియోని లాస్ట్ వరకు స్కిప్ చేయకుండా చూసేయండి. అందరికీ చాలా చాలా యూస్ఫుల్ అయిన ఇన్ఫర్మేషన్ని షేర్ చేసుకుంటున్నాను. ఈ ప్రోడక్ట్ అయితే లెనోవో ల్యాప్టాప్ తీసుకున్నాను. ల్యాప్టాప్ విత్ నోట్ ప్యాడ్ కూడా. అండ్ కలర్ అయితే నేను ప్లాటినం గ్రే కలర్ ఆర్డర్ చేశాను. సేమ్ అదే కలర్ వచ్చింది. దీన్ని సిరీస్ అయితే మనకి ఐడియా ప్యాడ్ 1 వస్తుంది. దీని స్క్రీన్ డిస్ప్లే అయితే 11.6 ఉంటుంది. అండ్ థిక్నెస్ అయితే 17.7 mm. అండ్ స్టోరేజ్ అయితే ర్యామ్ 4 GB ఉంటుంది. రోమ్ అయితే 256 GB ఉంది. ఇది నాకు 21,000 పడ్డది. అలానే ఇది స్క్రీన్ డిస్ప్లే పెద్దది కావాలనుకుంటే 22,000కి ప్రెజెంట్ అవైలబిలిటీలో ఉంది అమెజాన్లో. అండ్ ఓఎస్ అండ్ సాఫ్ట్వేర్ అయితే విండోస్ 11. దీని బ్యాటరీ లైఫ్ అయితే 8 hours బ్యాటరీ లైఫ్ వస్తుంది. అండ్ మరిన్ని డీటెయిల్స్ కావాలంటే నేను లింక్ని డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి వెళ్ళి చెక్ చేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ వాచింగ్ మై ఛానల్.